이거는 진짜 뭐라면 엄청 그래요. 그러니까. 일단은 침투할 수 있는 부분 다 작업을 했어요. 여기도 깨끗해졌네요. 네네. 아, 저는 여기도 네. 조금 말씀을 못 드렸는데 여기도 좀 깨끗해졌으면 좋겠다 생각은 하고 있었거든요. 네. 근데 여기도 깨끗해졌네요. 네. 여기 벤치 때 같은 게 그 예. 같은 게 많이 쓰거든요. 맞아요. 아, 고맙습니다. 이쪽 안쪽까지도 다 작업을 했고, 이것도 뭐 커버 띄워서 이 안쪽까지 다 작업을 했고. 네. 와, 진짜 엄청 깨끗해졌네요. 네. 그리고 이쪽 네. 보시면. 야, 네. 여기도 원래 되게 지저분했는데. 네. 와. 야, 이거 영상이랑 보는 거랑 진짜 똑같네요. 네. 그 작업성이 워낙 좋아서. 그러니까요. 네. 차가 내 차가 된 것 같은데. 조금 오버했습니다.
wild.